พี่น้อง บอย ศิริชัย ผู้บริหารหมอลำใจเกินร้อย บอย ศิริชัย โพสต์หยิกนิดๆ แต่เข้าลึกเลยนะ เลียดซิบๆ เลย ฝากไปถึงสมาชิกวงสู่ผู้สู่คน งานลอยกระทง งานสงกรานต์ งานปีใหม่ มันเป็นช่วงเทศกาล ด้วยอาชีพ ด้วยบริบทของงานเนี่ย ทางวงน่ะบ่อนุญาตให้สมาชิกในวงลา แต่ปีนี้น่ะพิเศษ อนุญาตให้สมาชิกในวงลาได้ แต่ว่าให้ลายาวไปจนถึงปิดฤดูกาลเลยนะ ลายาวไปจนถึงปิดฤดูกาลเลยนะ เอาง่ายๆ เจ้าลาออกไปเลย ต้องเข้าใจว่าช่วงงานนะ มันเป็นช่วงงาน เป็นช่วงเทศกาล ปีใหม่ก็ดี ลอยกระทงก็ดี สงกรานต์ก็ดี เขาพากันจ้างหมอลำแตกโคบโคบ โอ้ย บางบ้านนี่หาหมอลำก็บ่ได้ เพราะว่าเขาเจ้าติด วงนั่นก็ติด วงนี่ก็ติด ฉะนั้นต้องเข้าใจบริบทของงานของอาชีพเฮาพร้อม เฮาอยากหยุดมันหยุดบ่ได้เด้ ช่วงนี้เป็นช่วงที่กอบโกย เป็นช่วงที่เอางานเอาการ คันสิวับวับแวบแวบไปสรงน้ำผู้เฒ่าผู้โถจั่งซั้นก็ แล้วก็มาเฮ็ดงานก็คืออยู่เนาะ แต่คันสิลาไปเลย เอา คันผู้นี้ก็ลา เอา พระเอกก็อยากลา นางเอกก็อยากลา ตัวโกงก็อยากลา เอา บักนั้นคือลาได้ กูลาเบิ่งก่อนนะ เอา อีนี่คือลาได้ กูลาเบิ่งก่อนนะ ต่างคนต่างลา ผู้ใดสิไปลำบัดทีนี้พี่น้องเอ๋ย คันให้ผู้หนึ่งลา ผู้นี้บ่ให้ลา ก็สิว่าหัวหน้าอีก ฉะนั้นหัวหน้าบอยก็เลยโพสต์เปิดไปเลย ปีนี้อนุญาตให้ลาได้นะ ปีนี้ลาได้ แต่ให้คุณลายาวเลยค่ะ ลายาวไปจนถึงปิดฤดูกาลเลย อันละ เป็นกำลังแรงใจให้เด้อ หมอลำสู่ผู้สู่คนเอ้ย ก็เข้าใจอยู่ดอก คิดฮอดบ้าน คิดฮอดเฮือน คิดฮอดซาน คิดฮอดพ่อ คิดฮอดแม่ คิดฮอดพี่ป้าน้าสาวแท้กะพ่องกัน มันก็จำเป็นแล้ว แนวอาชีพของเฮาเป็นจั่งซี้เนาะ ด้วยบริบทของงาน ด้วยบริบทของอาชีพ คือหัวหน้าเพิ่นว่านั่นล่ะ บักหล่าอีหล่าเอ้ย ก็ให้เข้าใจเพิ่น คันผู้นั้นลา ผู้นี้ก็อยากลา คันผู้นี้ลาได้ ผู้นี้ลาบ่ได้ คันสิเครียดเพิ่นอีก เอาเป็นว่าผู้ใดอยากลา ลาไปเลย แต่ลายาวไปตลอดปิดฤดูกาล หยิกลิกๆ หยิกนิดๆ แต่เข้าลึกนะ หัวหน้าบอย ศิริชัย มันก็เป็นอะไรที่ตรงไปตรงมานั่นล่ะเนาะ ก็อยากให้สมาชิกทุกคนเพิ่นเข้าใจล่ะพี่น้องเอ้ย หลายอาชีพเพิ่นก็บ่ได้ลา คุณแพทย์คุณหมอก็บ่ได้ลาเด้ มันช่วงเทศกาลเขาบ่ให้ลา ช่วงอันตำรวจนี่ก็บ่ให้ลาเด้ เพิ่นก็ดูแลประชาชนพี่น้องเอ้ย หลายอาชีพก็บ่ได้ลา อีหล่าบักหล่า โปรดเข้าใจ เป็นกำลังใจให้สู่กำสู่ฝ่ายกับผู้เฮ็ดการเฮ็ดงานเด้อ กับเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ